ขอให้หนูทั้งสองคนอยู่บนแผ่นดินของพ่อ ขออนุญาตอยู่บนแผ่นดินของพ่อ ขอให้ทุกอย่างราบรื่น อธิษฐานเอานะลูก บ่คิดบ่ฝันว่าน้องธิดาลาวกับน้องปรารถนา จะเฮ็ดแบบนี้อยู่ต่อหน้ารูปภาพของกษัตริย์ ร.9 ของประเทศไทย ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้มีเรื่องราวดีๆ ที่พี่น้องชาวไทยได้เห็นน้องธิดาลาวกับปรารถนา เฮ็ดแบบนี้แล้วยิ่งรู้สึกฮักน้องธิดาลาวกับน้องปรารถนาหลายขึ้นกว่าเก่า เจบ่าวลาวเชื่อว่าแนวนั้น บ่คิดบ่ฝันเนาะ ในขณะที่พ่อภูศรีวิไลกำลังพาลูกๆ เต้าๆ เนาะ เดินไปเลาะไปลิ่นไปเที่ยวสถานที่แห่งหนึ่ง ท่านผู้ชม เดินไปเลาะไปลิ่นสถานที่แห่งหนึ่ง แล้วก็ดันไปเห็นรูปภาพภาพหนึ่ง ซึ่งเป็นรูปภาพที่เกี่ยวข้องกับกษัตริย์ไทย หรือพวกเฮาเอิ้นกันว่า ร.9 นั่นเอง ซึ่งเป็นกษัตริย์ผู้ที่ทรงคุณธรรม เป็นกษัตริย์ที่ฮักหอมปวงชนไทยทั้งชาติ และซ้ำบ่หนำยังเป็นกษัตริย์คนเดียวในโลกที่สร้างสายพัวพันระหว่างสองแผ่นดิน และก็คือไทยและก็ลาว ตอนพระองค์ยังมีชีวิตอยู่ พระองค์ก็ได้ข้ามมาเยี่ยมยามประเทศลาวเป็นระยะระยะ และได้นำหลายโครงการมาช่วยเหลือประเทศลาว ซึ่งลาวเฮาก็ปฏิเสธบ่ได้ว่าได้รับความอนุเคราะห์จากหลายๆ โครงการจากฝีไม้ลายมือของพระองค์ท่าน ในเมื่อเดินไปเจอแล้ว สิ่งที่น้องธิดาลาวกับปรารถนา จะเฮ็ดเป็นสิ่งแรก นั่นก็คือย่อมือนกท่วมหัวก้มกราบรูปของ ร.9 นั่นเอง ท่านผู้ชม FC แฟนคลับ อันนี้มันบ่งบอกถึงว่าน้องธิดาลาวกับน้องปรารถนา ยามใดก็สำนึกบุญคุณผืนแผ่นดินของพระองค์ท่าน ยามใดก็อยากคิดที่จะขอบบุญขอบคุณพระองค์ท่าน ที่สร้างผืนแผ่นดินศักดิ์สิทธิ์แห่งนี้เป็นผืนแผ่นดินที่เจริญรุ่งเรือง จนเฮ็ดให้คนบ้านใกล้เฮือนเคียงหลายประเทศใช้เป็นบ่อนทำมาหากิน ส่งพี่ส่งน้องอยู่ทางบ้านเกิด เนาะ สิ่งที่น้องธิดาลาวเฮ็ดเป็นสิ่งที่สมควรอย่างยิ่ง ในฐานะที่ข้อยก็เป็นคนลาวคนหนึ่งเนาะ สิ่งใดที่ประชาชนชาวไทยเคารพ เฮาในฐานะที่เป็นเพื่อนบ้าน เฮาก็ต้องเคารพ ถึงแม้นว่าเฮาคนละประเทศ เฮาบ่มีแล้ว บ่มีแล้วเจ้าชีวิตน่ะ แต่เฮาก็ต้องเคารพนับถือ เพิ่นคือผู้หลักผู้ใหญ่ของบ้านของเมือง ในเมื่อประเทศไทยเคารพนับถือ เฮาย่างก้าวเข้าไปใช้ชีวิตในประเทศไทย เฮาต้องเคารพนับถือ เพื่อให้เกียรติผืนแผ่นดินที่เฮาใช้ทำมาหากิน พ่อภูเห็นแนวนั้นแล้ว พ่อภูก็เลยจกโทรศัพท์มาถ่ายรูป แล้วก็แนะนำบอกลูกว่า อธิษฐานเอา ขอพรเอา ยกมือขึ้นท่วมหัว เห็นบ่ล่ะ ลูกเป็นผู้เฮ็ด พ่อก็เป็นผู้สนับสนุน สิ่งใดลูกบ่ฮู้ พ่อก็เป็นผู้บอกผู้สอน ลูกก็เฮ็ดตามพ่อ ซึ่งมันเป็นครอบครัวที่เป็นครอบครัวตัวแบบ ที่สามารถเอามาเป็นแบบอย่าง บอกลูกบอกเต้า ประชาชนชาวลาวชาวไทย ควรจะเอาแบบอย่างครอบครัวของพ่อภูศรีวิไล ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปเบิ่งคลิปคลิปนี้ วินาทีที่น้องธิดาลาวกับน้องปรารถนา ย่อมือนบท่วมหัวก้มกราบรูปของรัชกาลที่ 9 หรือว่าเจ้าชีวิตองค์ก่อนของประเทศไทย แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ขอให้หนูทั้งสองคนอยู่บนแผ่นดินของพ่อ ขออนุญาตอยู่บนแผ่นดินของพ่อ ขอให้ทุกอย่างราบรื่น อธิษฐานเอานะลูก อธิษฐานเอา ทุกอย่างที่มาทำมาขอวันนี้ ขอให้บารมีขององค์พ่อจงปกปักรักษาน้องธิดาลาวและน้องปรารถนา และบ้านศรีวิไลเราด้วยเทอญ ธิษฐานดีๆ นะลูก นี่คือเทพที่สูงที่สุดของแผ่นดินไทย ท่านเป็นองค์มหาเทพที่ใหญ่ที่สุดและที่สูงที่สุด มีฤทธามากที่สุดของแผ่นดินไทย อธิษฐานเอาดีๆ อธิษฐานว่า คลิปที่ทุกท่านได้ชมไปแล้วนั้น นั่นก็คือวินาทีน้องธิดาลาวกับปรารถนายอมือนบเนาะ เคารพนาบไหว้ ท่านผู้ชม FC แฟนคลับ เรื่องราวเหล่านี้นี่เป็นเรื่องปกติบ่ เจบ่าวลาวมองว่ามันบ่แม่นเรื่องปกตินะ ปกติคนที่จะกราบจะไหว้ก็จะเป็นคนไทยโดยทั่วไป ถ้าจะเห็นนานๆ ทีจึงจะมีน้อยคนต่างประเทศเห็นแล้วที่จะยกมือนบ ยอมือนบ แต่ว่าโตน้องธิดาลาวถูกปลูกฝังมาดี ถูกพ่อภูกับแม่เพิ่งสั่งสอนมาดี จึงเฮ็ดให้เห็นภาพบรรยากาศโตนี้เล็ดลอดออกมาให้พวกเฮาได้ชมเป็นบุญตา นี่นั่นบ่งบอกว่าน้องธิดาลาวฮักหอมผืนแผ่นดินโตนี้อีหลี นับตั้งแต่มื้อนั้นน้องบอกว่าจะบ่เฮ็ดให้คนไทยเสียใจ จะบ่เฮ็ดให้คนไทยผิดหวังเนาะ ที่ว่าอนุญาตให้น้องมาใช้ชีวิตอยู่นี่ ให้น้องได้มีบ่อนทำมาหากินอยู่นี่ น้องจะปกปักรักษาและเคารพประเพณีอันดีงามของคนไทยเอาไว้ น้องเว้ามื้อนั้นมามื้อนี้น้องก็ได้เฮ็ดเป็นประจำเป็นประจำ และครั้งนี้เป็นครั้งที่ข้อยเชื่อว่าคันถ้าพี่น้องชาวไทยได้เห็น ก็คงจะยิ่งฮักน้องธิดาลาวหลายขึ้นกว่าเก่าแน่นอน ท่านผู้ชมเนาะ เอ้า อันนี้แหละเขาเอิ้นว่านะ ลูกไม้หล่นบ่ไกลต้น พ่อแม่เป็นแนวใดลูกก็เป็นแนวนั้น พ่อภูแม่เพิ่ง ยายลุนตาสมหวังเนาะ ก็เป็นคนผู้ฮู้ผู้ดี เป็นคนมีสัมมาคารวะ เป็นคนฮู้ เขาเอิ้นว่านะ บุญคุณผืนแผ่นดิน จึงมีลูกมีเต้า คนที่ค้ำฮู้ ฮู้ความ คนที่กตัญญูกตเวที ดังน้องธิดาลาวกับน้องปรารถนานั่นเอง ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุดของน้องธิดาลาวกับครอบครัวของบ่าวภูศรีวิไล ก็ขอให้น้องปรารถนากับน้องธิดาลาว ก็ขอให้มีแต่สุขภาพแข็งแรง เจริญรุ่งเรือง คิดดีทำดี สิ่งดีๆ มันจะตามมา ต่อนี้ไปก็จะมีแต่ความโด่งความดัง สังเกตเบิ่งรูปภาพนี่เนาะ พระองค์ท่านก็เมตตาก้ม คล้ายๆ คือกับว่าก้มมาเบิ่งสองสาวธิดาลาว โอ้ เห็นแล้วก็ชมเชย ชมเชย น้องธิดาลาว เฮ็ดถูกต้องแล้วล่ะ เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี